హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం మగ్ కేక్ ఎలా తయారు చేయాలో చూద్దాం. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: మైదా 5 టేబుల్ స్పూన్స్, షుగర్ 3 టేబుల్ స్పూన్స్, మిల్క్ 4 టేబుల్ స్పూన్స్, బటర్ 3 టేబుల్ స్పూన్స్, వెనీలా ఎసెన్స్ 1/2 టీ స్పూన్, బేకింగ్ పౌడర్ 1/4 టీ స్పూన్, స్ప్రింకిల్స్ కొద్దిగా డెకరేషన్ కోసం. ఇప్పుడు ఎలా తయారు చేయాలో చూద్దాం. ముందుగా మనం దీనికి మైక్రోవేవ్ సేఫ్ మగ్ తీసుకోవాలి. ఏ మగ్ అయినా పర్వాలేదు, మైక్రోవేవ్ సేఫ్ అయి ఉండాలి. ఇప్పుడు దీంట్లో మనం అన్ని ఇంగ్రీడియంట్స్ వేసుకొని బాగా మిక్స్ చేసుకుందాం. మైదా, షుగర్ పౌడర్, బేకింగ్ పౌడర్ వేసుకున్నాక బాగా మిక్స్ చేసుకుందాం. మిక్స్ అయ్యాక మనం మిల్క్ యాడ్ చేసుకుందాం. మిల్క్, ఎసెన్స్, బటర్ బాగా మిక్స్ చేసుకుందాం. లంప్స్ లేకుండా బాగా మిక్స్ చేసుకుందాం. మిక్స్ చేసుకున్నాక కొంచెం స్ప్రింకిల్స్ వేసుకుందాం. ఇప్పుడు దీన్ని మైక్రోవేవ్లో 2 minutes బేక్ చేద్దాం. మైక్రోవేవ్ 900 watts 2 minutes. స్టార్ట్. 2 minutes అయ్యాక చూద్దాం. మనం 2 minutes బేక్ చేసుకున్నాం కదా, మన మగ్ కేక్ రెడీ అయిపోయింది. Thank you so much for watching my video.